วัสดีครับพี่น้อง บ้านหนองบัวครับ สำหรับคลิปก่อนที่ไปเก็บผักชีมาเนาะครับเนาะ ผักชีช้างหรือว่าอิสราเอลเรียกว่าซูมาครับ มื้อนี้สิมาเฮ็ดกับข้าวกินครับ กับหนุ่มโคราช มื้อนี้สิเป็นเมนูหมกไก่ครับพี่น้อง หมกไก่แล้วก็ใส่ใบซูมาครับ ซูมาหรือว่าผักชีช้าง ภาษาไทยอาจสิเอิ้นว่าผักชีช้างครับ บ่แม่นผักชีลาวเนาะครับเนาะ คล้ายๆ ใบคล้ายๆ ซื่อครับ ผมไปเก็บมาเมื่อวานนี้เนาะครับเนาะ เดี๋ยวสิลองชิมรสชาติเบิ่งครับ ว่าเป็นจั่งใดเนาะครับ ผักของอิสราเอลครับ ผักชีอิสราเอลพี่น้อง ก็เตรียมไว้แล้วครับ เตรียมของไว้ใกล้ครบแล้วครับ อันนี้ไก่หนุ่มโคราชสับไว้ให้ครับ สับไก่ไว้ให้แล้ว เทิงสับเทิงจ่มพี่น้อง เอาเลยครับ นี่เป็นพริกตะไคร้แล้วก็หอมแดงครับ นี่พี่น้อง ครัวบ้านๆ อีสานต่างแดนของแท้ครับมื้อนี้ ผักก็ไปเก็บมาจากข้างทางครับ ผักเก็บมาตามธรรมชาติเนาะครับเนาะ ชูรสครับ สับหลายแต่น้อไก่นี่ เอาเกลือลงจัก เกลือครับ น้ำปลาลงจักหน่อยครับ ขาดบ่ได้ครับน้ำปลา มันสิได้กลิ่นหอมน้ำปลาครับ นี่เป็นปลาแดกครับ ปลาแดก ผมต้มมาแล้วครับ ปลาแดกต้มมาครับ นี่ครับพี่น้อง หมกไก่ใส่ผักชีอิสราเอลครับมื้อนี้ ครัวบ้านๆ อีสานต่างแดนพี่น้องเอ้ย หมกหลายแท้บุ สิแซ่บให้บ่ เฮ็ดหลายปานนี้ อันนี้ก็เป็นต้นหอมครับ ครับ ทีเด็ดของเราคือผักชีนี่แหละครับ บ่มีแมงลักครับ แมงลักมันตายเบิดแล้วพี่น้อง บ่ได้ใส่แมงลักครับ กินมื้อนี้เด้อ แล้วเอาไปล่นตองเลยนี่ โอ้ย โอ้ เฮ็ดเอาโลบ่ โอ้ มาห่อซอยกันตัว เฮ้ย มึงเป็นติ หลายเลยล่ะ เต็มหม้อมีเยอะไหม มีแต่ไก่ เอาขึ้นมา เป็นไง เป็นไงล่ะ ไก่ เออ อ้าว กูจะได้กินมึงแล้ว หมูมึงอยู่ในหม้อนั่นน่ะ มึงมาเอกเอกนี่ไง โถ โถ เฮ็ดบ่ถืกใจลงมือเองเลยเว้ย เปลี่ยนมือหนีพ่อเอ้ย ฮะ เป็นบ่ โอ้ย หม้องามกับเจ้ากับพ่อ โอ้ย ใบตองก็เอาใบตองแก่โพด อย่าตี อย่าตี อย่าตีนั่นตีนี่ ลำบ่ดี อย่าโทษปี้โทษกอง โอ้ย พับจนไม่ได้พี่น้อง แข็งขนาด ขนาดลนไฟจนสิไหม้ มันเฮาเฮ็ดบ่เป็นซื่อหวา หาตีใบตองใบแตง ใบตองแข็งจนปานนี้ พับจนบ่ได้ ปะตุ๊ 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 บ่ธรรมดาตัวนี้ เอ้ย ยกสูงดู อย่างนั้น อย่างนั้น ปะตุ๊ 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 ก็เฮ็ดคือจังเฮ็ดขายแถวนี้ บ่คือว่ะ สั่นโพด กาวติดบ่ หมดว่ะ ฮะ กาวติดบ่ บ่หมดซ้ำ โอ้ย ใส่ข้างบนนี่แหละ เอา โอ้โห หมกใหญ่เลยว่ะ จองเองกันว่าหมกนี่ ห่วย จองเองแล้วเนาะ โอ้โต เดี๋ยวมันจะของละ เลยบ่สอดอันนั้นกับพ่อ อันนั้นกับพ่อ โอ้ย เนาะ มันขึ้นก็ได้วะ อีกอันนึง นี่เลย เป็นไงล่ะ เป็นไง น้องเอ้ย คัก งาม เป็นไงบัดนี้ เอาอีกเด้อ เอาอีกเด้อ สองห่อเลย เต็มหวดแล้ว มีตัวมืดเหรอ ของข่อยคือเฮ็ดใหญ่คือเจ้าบ่ได้วะ โอ้ คนละฝีมือเนาะ เจ้าคือเฮ็ดได้ใหญ่ดีแท้ ฮะ ประชันของไผงามกว่ากันเด้อ ให้พี่น้องเป็นคนตัดสินเด้อ พี่น้องก็ให้ไป โอเคบ่ เอ้า ของเจ้าคือเฮ็ดงามแท้จ้ะ ฮะ เฮ็ดให้มันงามๆ ตัวแม่ ผู้ใดว่าเฮ็ดแต่ก่อน พ่อค้าขายขนมครก เจ้านะ พ่อค้าขายขนมห่อ เจ้านะ ขี้คุยเถอะวะ ของบ้านน้องบัวครับ ของหนุ่มโคราชงามกว่าว่ะพี่น้อง เจ้า อีหยังนี่ อีหยังนี่ โอ้ อันย่อยๆ ตั้งแน่งนี่ของหนุ่มโคราชนะครับพี่น้องนี่ โอ้ย ใบตองไม่เสมอกันพี่น้องเอ้ย อาจารย์ ใบตองก็เสมอ มันจะเต็มหวดแล้ว ใบตองก็เสมอเฮ็ดจั่งใดวะ ใบตองเบิดพอดี ใกล้เหลือวะ เอาจั่งใดไปอ้อมมือบ่ ไม่ หมกใส่หม้อเลยแล้ว ได้อีกหมกเดียวนี่ครับ บ่ ไม่ห่อกับหมกใส่หม้อตัว พยายามปาดให้มันเสมอ แล้วมันบ่เสมอ มันได้ส่ำนี้ เอาส่ำนี้แหละครับ พี่ครับ พี่ครับ เพื่อนนะ ได้จักห่อ โอ้ย ห่อละคำทันเด้อ ส่ำนี้นะ กินมันเบิดไปอีกว่า หมกหม้อเลย หมกหม้อกินเร็ว แล้วเจ้าก็มาใส่ใบตองบัดนี้ หลอกพี่น้อง หลอกพี่น้อง โอ้ ความคิดดี พี่ครับ ห่อว่าซั่นนะ หม้อมันใส่ว่างปั๊ก เออ โอ้ ได้กินเร็วขนาด เออ ทำท่าเปิดอยู่นี่ โอ้ เจ้านี่เนาะ เอามานี่ เอามานี่ นี่ เดี๋ยวโชว์พี่น้องก่อน เปิดโปง นี่พี่น้อง ได้จัก ได้ห่อ เจ้าได้จักห่อ สอง สอง ก็ได้สาม ได้ห่อ ห้าห่อพอดีครับ ห้าห่อ หนุ่มโคราช ขึ้นไฟแล้วครับบัดนี้ หนุ่มโคราช ของไผงามกว่า รอสามคำกับมืดครับ โอ้ย ขี้คุยแต่เนาะ อันนี้ โอ้ มาแล้ว เปิดผอบ เปิดผอบ สุกบ่อาจารย์ เออ สุกหมกนี่ สุกอยู่ คือมันๆ วะ ใส่หยัง มันหยังกับผักชีเฮาเด้ บ่ มันๆ ฮะ คือแป้ง รสชาติเป็นไง มันดี แซ่บ แซ่บอยู่บ่ แต่ว่ามีตอนฮ้อนๆ บ่ นัวบ่ นัว อันนี้คือบ่มีตับ บ่รู้ ตักบ่ถืกมั้ง เจ้าหมกของเจ้าเด้นี่ ว่าหมกของพี่ใส่ตับทุกอัน หมกของเจ้านี่ ถามหาตับเรานี่ ยังไงผักชี รสชาติ ตับ พ่อหมกเหรอ มีตับบ่ รสชาติโอเค ว่า ซิมสดให้เบิ่งดู ซิมไปสดให้เบิ่ง คุยตำบักหุ่งจังหวะดู มันสิเป็นไง ก็เป็นผักแหละ ก็เข้าใจอยู่ว่ามันเป็นผัก อุ้ยไง ดูพี่น้องเอ้ย ใส่พริก มันหมดสวนหมดแล้ววะ ยังไงครับ มันหอมดี หอมดี จะว่ามันคือหยัง ข่อยว่ามันคือลูกอมแฮก จะว่าคือข่อยวะ มีว่ามันคือผัก เอากินเฝ้านอนไปซั่นไป รู้สึกว่าสิเว้ากันบ่ค่อยลงคอแล้ว ตำบักหุ่งเป็นไงครับ ตำบักหุ่ง ผ่านบ่ครับ ผ่าน เผ็ดบ่ เผ็ด เผ็ดโพดบ่ แกเลียนพอดีเลย หมกเป็นไง หมก นัวพอดีบ่ แต่ว่ามีแต่ร้อนๆ โอ้ย หั่นเย็นก่อนก็ได้ บ่หุงกับเผ็ด ข้าวก็ฮ้อน ข้าวก็ฮ้อน อิสราเอลเอิ้นว่าหยังนี่ ฮะ ที่เขาเอามากินนี่ ต้นซูมา คนว่าซูมา เขากินหัวมันบ่ บ้านนี่ หัวขาว ๆ เออ บ้านนี้เขากินหัวมัน ต้นซูมาครับ หัวซูมา ไม่ใช่หัวมัน หัวมัน บ้านเฮาเพิ่นเอิ้นว่าผักชีช้างครับ นี่ครับพี่น้อง ผักชีช้าง นะครับ กินข้าวนำกันครับพี่น้อง มาครับ มาครับ ว่าอยู่ ข้าวแลงครับ เอิ้นพี่น้องเที่ยเจ้า กินนี่มับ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 อยู่ ฝนก็เริ่มสิหมดแล้วครับ อากาศเป็นไง อาทิตย์นี้เย็นครับ อาทิตย์นี้น่าจะเป็นอาทิตย์สุดท้ายที่อาจจะมีฝนครับ ต่อไปก็สิขึ้นหน้าร้อนบัดนี้ แม่นบ่ ก็สิเปียกยังไข่มันนะครับ บ่แม่นฝนเปียกเลย เหงื่อ ไข่ก็มีจาน คือดีแท้วะ แม่ พอกินกับตำบักหุ่งพอดีตัว หมกนี่ผักหน่อยเว้ย เจ้าตักเอาซะ คำเดียวถึงแล้ว มาครับพี่น้อง กินข้าวนำกันนะครับ ใส่ข้าวเหนียวครับผม ก็ล่ะ ใส่ข้าวเจ้า เอาไข่มาใส่น่ะ ไข่เป็ด พี่น้องว่าไข่เป็ดหรือไข่ไก่ แต่ผมบ่รู้ว่าไข่เป็ดหรือไข่ไก่ครับ น้ำนี่ มันหน่อยครับ โอ้โห ยังอ่ะ โอ้ย มาดิกินกับตำบักหุ่งนำอยู่แหม โอ้ย มุมรุดบ่เดียวเลย เอามา เจ้ากินตัวมันก็ เอาคือมีไตวะ เขาจะกินถือไตวะ นี่เหรอ กินนะ ไม่กินเด้ ฮะ พี่แบ่งออกเป็นสองครึ่งเด้ อะไรวะ แล้วอยู่กับตัวมันเด้ มายังบ่กลัวบ่หยังเลย เจ้าหาแต่ผัก สงสัยแซ่บผักซี่ มันหอมดีเนาะอาจารย์เนาะ หอม หอม เพราะว่ามันแซ่บเลย บ่แม่นหอมครับ ถ้ากินสดมันอาจจะกินแห้ง แต่พอมาเฮ็ดกับข้าวแล้ว เพราะว่าแซ่บ หอมที่เนื้อเนาะ มันรุ่นเนาะ เข้ากันเลย ถือว่าผ่านครับ เนื้อยังบ่มาเลย เนื้อข่อยเด้ ยืดบ่ เต็มตู้อยู่ มาดอกมันมีเนื้อ ก็มีแต่กระดูก บริจาคไปแล้วหยดหนึ่งพี่น้องเอ้ย แซ่บเนาะ หมกแซ่บเนาะ ผักชีแซ่บ มื้ออื่นก็ห่อข้าวใส่ผักชี ต้องห่อหมกไปดอก เค็มแซ่บ ชิมตำบักหุ่งนะ แม่นเลือดเต็มท้องเลยมั้ง เจ้าบ่ใส่ ไปลอยเก็บตอนไหนวะ นั่นเด้ แปมคำเด้ บ่ ว่าอยู่ มันแก่แล้วเนาะ ให้หมกแซ่บพี่น้อง ย่างเตะอยู่ป่าทาง พี่น้องเอ้ย ใส่หมกแซ่บครับ โอ้ย เต่ากินครับ ยุง เดี๋ยวนี้ยุงมาไล่ เอาไข่ค่อยคืนมา โอ้ แย่อยู่ ไก่เนื้อไงมุมมืดไปไหม เดี๋ยวพรุ่งนี้เช้าคือเอาไว้ให้ เดี๋ยวแต่ว่าสิกินคือคนละเครื่องปะนะ โอ้ หอม หอมปะ หอม เพื่อปลูกไว้ นี่นะปลูก ที่หาแต่หอม อยากให้ทายว่าฝีมือเจ้าของว่า แม่น เอาสั่นจังน้อยพี่น้อง เป็นว่าปลูกหอมไว้หลังห้อง หอมหนุ่มโคราชปลูกไว้พี่น้อง กำลังเขียวงามครับ เพิ่นทำทาสีมาใส่ดูๆ อยากให้เฮาทายเบิ่งฝีมือเพิ่นได้มื้อนี่ เดี๋ยวบ้านน้องบัวก็มาลอยเอาใบมึงจะเบิ่งครับ แต่ว่าอย่าใส่นี่วะ อยู่หลังบ้านมันบ่มีเลย นี่โกดัง ผักหน่อยโพดเนาะ มันเลือกกินครับ อ๋อ ลืมบอกขอบคุณไก่ด้วยครับเด้อ ไก่จากนอร์ทสุรินทร์ พี่น้องแรงงานไทย ทีมงานเดียวกัน ไก่จากทีมงานกล้วยซิ่ง ครับ เพิ่น ทีมงานกล้วยซิ่งมันให้ไก่มาตัวหนึ่งครับ ให้มันสนามา ขอบคุณหลายๆ ครับ แต่ว่าบ่าวน้องบัวก็แวะไปหาบ่อยอยู่หรอก ว่าไปที่ไรก็ บ่กลับห้อง เขาห้องบ่ถือ ถ้าว่าตะวันบ่ขึ้นอีก ตะเว็นบ่ขึ้นก็บ่ได้เมือถึงห้อง ต้องรอดวงอาทิตย์ดวงที่สองขึ้นมา เพิ่นจั่งถึงห้อง ทั้งมื้อผมก็ไปนอนอยู่พุ้นพี่น้อง เป็นจังได๋วะที่แคมป์มีผู้ซุงผู้สาวก็บ่มี มีแต่ผู้ชายครับ แต่ว่าจักจังได๋ไปลงจังได๋ดูครับ ไปแล้วบ่เมือห้อง บ่กลับห้องแหม งึดครับ มันหนาวครับ กลับได้บ่ โอ้ พื้นกันพื้นนี่ วันโง่มาเรื่องนี้ โง่มาหยัง โง่มาว่าพื้นกันพื้น อย่าอยู่ ขอบคุณหลายๆ ครับ ไก่ มีความรู้สึกว่าได้กินไก่บ้านหน่อยนะ เนาะ มันเป็นไก่เนื้อเนาะ อย่างนั้น เออ คือว่ามีความเหนียวหน่อยหนึ่ง ใช่ บ่คือไก่เนาะ คือ บ่ ธรรมดามาก เพราะตอนสับก็รู้แล้ว อุ้ย โอ้โห ไก่ยังบ่ตาย ไก่กระโดดครับ อุ้ย ตำบักหุ่งพี่น้อง มันหอมคนละแบบกับผักชีลาวบ้านเฮาครับ แล้วแต่ผู้มักครับ ผมว่ากินสดผมบ่ค่อยมักเนี่ย แต่ว่าถ้ามันแห้งสิ ผมรู้สึกว่ามันแซ่บอยู่ กินสดต้มมันแซ่บ หอมดี เอาเปิดอีกบ่ยัง ฮะ เอาเปิดอีกบ่ เจ้าว่าตาเขาอีกบ่ บ่ ฮะ บ่แล้ว อิ่มนะ เอ้า อิ่มไม่เห็นหัวได้กินหนึ่ง อิ่มไข่บ่ มื้อแลงก็ฟักอยู่ในท้องผมแล้ว เดี๋ยวก็เป็นตัว โอ้ เห็นว่าปอกวันสิปอก ซ้อนซักให้กันกินเครื่อง คนละเครื่องเด้อ ตั้งแต่มุบมุบมับ มุบมุบมับ หายวุบเลยเว้ย เนี่ยบอกว่าเอาไข่ก็มี เอา บ่บอกว่าคนละครึ่งเด้อ บ่บอกเลย เดินไข่มาให้อะ หักกันเลย หายวับไปกับตา อันนี้หายวับไปกับปาก แซ่บครับ แซ่บ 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 ของมันต้องมีผักนี่ ใส่มันจั่งแซ่บ หนุ่มโคราชครับ บ่าวหนองบัวนี่ก็ยังบ่แน่บ่นอนครับ บ่แล้วบ่ต่ออยู่ อยากสิเมือกันแล้ว ยังครับ แต่ว่าก็ เอาเงินอีกจักหน่อยก่อน ก็เบิ่งสถานการณ์บ้านเมืองนำ เป็นหยังล่ะครับ ว่ามันเป็นจังใด ไปอีกหมกหนึ่งครับ เปิด เปิดพระอบกบนางมโนรา หมกหน่อย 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 นี่ ความ ความเลย ความลงจาน เอ้ย จังสิแม่ จังสิให้เป็นพ่อเฒ่า อุ๊ย ถ่ายอยู่ครับ ก็ร่างแต่ ฮะ เว้าอีหลีบ่ แรงจังสิล่ะพี่น้อง ชีวิตต่างแดนครับ หนุ่มโคราชนอนแล้ว เบิ่งยูทูบแล้ว ธรรมดานะ มันเย็นครับ เมื่อตกค่ำมา อากาศค่อนข้างจะเย็น แล้วก็ยุงหลาย ก็เลยบ่ค่อยอยากออกมาข้างนอก ตอนเช้าก็จะหนาว หนาวในมือปลายนิ้วนี่เจ็บ นั่นแหละ พอ 9 โมง 10 โมง ฮ้อนบัดนี้ ไปพุ้นแล้วครับ เกือบบ่าย 3 บ่าย 3 เริ่มเย็นบัดนี้ ครบทุกรสครับ สถานการณ์อิสราเอลนี่ เย็นร้อนหนาว ยังมื้ออื่นสิมีลมครับ คันมีลมมีฝนแฮงเต็กบัดนี้ โอ้ย ผ่านบ่ ซูมา ผ่าน ผ่าน กินสดกับผ่านบ่ ผ่าน มักอยู่บ่ มักอยู่ ถ้าอันนี้เนี่ย ใส่เป็นแนวอื่นเนี่ย เป็นหยัง ให้เป็นกับข้าวอื่น ผ่านบ่ เอากินก็ลาบ เนาะ โอเคเนาะ เดี๋ยวเราไปเก็บมากินอีกเนาะ ดี ตบหน้าผากอย่างห้องหนังแป๊บนึง ทางไปทางมันก็บ่รู้ ทางล่าง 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 กินหน่อยเนี่ย ตำบักหุ่งก็แซ่บเด้พี่น้อง แต่ว่ากินบ่เบิดครับ ถ้ามาแลงกินหลายบ่ได้ มันสิอ้วน มันบ่อยาก อ้วนมันเป็นหยังเนาะ ตื่นเช้ามากก็เฮ็ดงานมันลำบากอยู่แล้วล่ะครับ อ้วนบ่มีหยังหรอก เผาผลาญทันที ผู้สาวบ่มีแม่นบ่ ครับ เดี๋ยวก็ใช้มือ เดี๋ยวก็ใช้บ่วง ใช้ช้อน เนาะ ครับ สั่งลาบบัดนี้ บุทูทู อยากกินแบบนี้ ยังไง เฮ็ดคือยังอาหารญี่ปุ่นแท้ ซูชิบ่ ซาซิมิ เอานี่ใส่นำนะ ผักชีใส่นำได้ไหม ใส่แล้วนี่ดิ หน่อยโพด โอ้ย มันจะได้ฮู้รสชาติบ่เนาะ ต้องมากินหลายอย่าง เอ้า ข้าวปั้น นี่ข้าวปั้นคือยังอาหารญี่ปุ่นตัว เอ้า ดัดแปลงแล้วตัว โอ้ คำหน่อยครับเว้ย ต้องใหญ่กว่านี้อีกดอก เวลา บ่ดี ดีจะมาเอาไข่ใส่เนาะ ครับ ใส่ของ ไข่มาใส่พอดีเลย ครับ คำสั่งลาเด้อพี่น้องเด้อ แซ่บๆ ครับ นะครับ อ๋อ มันเผ็ด ตำบักหุ่งเอาผักตำ เออ โอ้ ค่อยเป็นตาแซ่บไหมพี่น้อง เบิ่งสีหน้า เบิ่งสีหน้าบ่งบอกเลยครับว่าแซ่บปานใดหรอครับนี่ ใช้ได้ แดงหมก เฮาเฮ็ดได้จักหมก ห้าหมก ห้าหมก เฮากินไปสองหมก มื้ออื่นห่อไปพุ้นละหมกเด้อ มื้ออื่นเด้อ ได้ห่อ ครับ มื้ออื่นนำพอดีครับ อยู่ดีมีแฮงทุกคนนะครับเด้อ สู้ๆ กันทุกคนครับ ช่วงนี้เศรษฐกิจนี่แหละก็ ย่ำแย่บ่ สู้เอา ทนเอาครับ สักวันจะผ่านไปได้ครับ โชคดีมีแฮงครับ เอ้า ลาแล้วบ่ ลาแล้วครับ โอเค โอ้ โอเคครับพี่น้อง ก็แซ่บอยู่ครับ ก็ประมาณนี้แหละครับ สำหรับคลิปผักชี ลองเอาผักชีซ้าง หรือว่าผักชีอิสราเอล หรือว่าซูมา มาเฮ็ดกับข้าวลองเบิ่ง หนุ่มโคราชก็บอกว่า โอเค ผ่านครับ นั่งบ่ได้ครับ ธรรมดาบ่ค่อยย่องผู้ใดเด้ ก็ถือว่าผ่านว่าซั่นว่า ก็แสดงว่าผ่านครับ ผมก็สิลาไปส่ำนี้แหละครับ มื้อนี้ โชคดี สวัสดีครับ